여러분께 인사 제가 지수 씨한테 마이크를 여러분께 인사 한 말씀 부탁드리겠습니다. 말씀 부탁드릴게요. 수상소감 가위바위보 하시려고요? 컴백을 했는데 소감이 어떻습니까? 지금 내가 걸어가는 거리 Blackpink 4-way 사거리 들이다보는 분들을 밤들을 바퀴를 싹 잡아버리 널 당기를 걸어 몰래 맺힌 but it's a little bad girl YouTube video that makes you cringe every time. 오빠가 선물 줄게. 근데 그걸로 뭘 먹을 수가 있지? 살찌지 말라. 정이야, 너 오고 싶지? 승리 오빠는 약간 부담스러운 선배님. 빵!